안녕하십니까. 안녕하십니까, 여러분. 아니, 왜 나 보낼라 그러는데. 안 했어, 오늘. 아, 부르려. 아니, 나 오늘 아무것도 안 했어. 하여튼 여러분 안녕하십니까. 였지만 약간 그랬습니다. 아니 다른 건 다 괜찮거든요. 다른 건 다 괜찮은데 계속 기침이 아우 고리야. 기침이 계속 나서 기침만 안 나면 괜찮은데. 가래는 나왔나요? 가래. 아씨. 아 기침 오지게 나네. 방송 전에 라즈베리 몬스터 2주년 콘서트 때 불렀던 거 조금 다듬어 마늘 주사 이런 거 맞고 올라고요. 우와 여러분 감기 걸리지 마세요. 여러분 감기 아니 제발 가라. 생존 신고고요. 생존 신고 하러 왔고 예 방송 계속했다가는 진짜 죽겠네. 아니 원래 이렇게까지 기침 안 했는데 또 뭐. 아니 하여튼간에 그렇습니다. 이게 좀 나은 거야. 어제가 진짜 장난 아니었어. 아유 죽겠다. 하여튼 그렇습니다 여러분. 예. 사실 이제 떠드는 것도 제대로 안 될 것 같아가지고 지금 예. 기침만 안 나면 괜찮은데 기침이 진짜 거의 8할을 차지하고 있기 때문에 더 붙잡으면 생존도 못할 것 같다. 어제부터 줄이 헐거웠다가 내가 이제 관리 딱 뛰어다녀가지고 까망이 진짜 귀여워. 목이 이래가지고 어쩔 수가 없네요. 양해 부탁드리고 양해 부탁드리고 할 수도 말 좀 하자고. 채벅제 안 보여서 아쉽다고요? 그리고요. 네, 기침을 계속 해가지고 어쩔 수 부탁드리고요. 이따가 라즈베리 몬스터 올라오니까 그거 봐주세요. 안녕. 안녕.